ซื้อมาเนาะมึง ผ่านมานี่ดู มา เอ้ย ศักดิ์มาถือกล้องให้นะ มายืนนี่ มายืนนี่ มึงมายืนนี่ มาสัมภาษณ์ดิ ย้อนแสงบ่ ยืนมุมดีๆ ได้บ่ ได้ สภาพไปไหนมื้อนี้ฮะ เอาติดไมค์แหน่ ให้ซอเขาดู ไหวบ่ ไหวครับ เมาบ่นี่ บ่ครับ ฮะ โอเคคือเก่าครับ เอ้า ก็คือตกลงกันเลยดิ เออ ตกลงอะไร โอ้ มันคือกินเหล้าหึงแท้นี่ มันก็จริงอยู่ หึงก็จริงอยู่ แต่เมื่อคืนนี่ หมายถึงว่าเช้ามามึงกินแล้วยังนี่ บ่ครับ ใส่ตั้งแต่เมื่อคืน มันถือกติกาบ่วะ ถืออยู่เนาะ ถืออยู่ ถืออยู่บ่ครับ ของเก่าหลาย อ๋อ ของเก่าหลายแต่เมื่อคืน ของเก่ามันหลายโพดบ่ อ๋อ ของเก่ามันหลาย เออ มันก็เลยยังบ่เบิดแม่นบ่ เออ ก็บ่ทาเทออกให้นั่น เออ ครับผม ดีครับ ผมยังต่อครับ คือเขา คุยกับอันหัวหน้าจอห์นนี่อยู่ครับ เออ กำลังปรึกษากันว่า ผมอัน หัวหน้าจอห์นนี่ว่าผมเมา แต่เมื่อคืน ตั้งแต่เมื่อคืนนี่ เออ มันค้าง เออ ผมก็เลยว่า เออ ผมก็เลยปฏิเสธบอกว่า เออ ตื่นเช้ามาผมบ่ได้กิน บ่ได้เฮ็ดหยังครับ ผมมาตามข้อตกลงครับ เบิดคำสิบอกแล้วมัน เออ โอเค ยังดีที่มึงยังมา แสดงว่ามึงโอเคอยู่ เออ ดีที่มึงมารายงานโต ก็บ่ผิด มันก็บ่ผิดครับ ครับ คือเมื่อเช้าเขายังไม่ได้ดื่มครับ แต่คือปริมาณของเมื่อคืนยังเหลือเยอะ ยังเหลือ ครับ ยังเหลือ เออ เมื่อคืนมันเหลือหลายโพด เออ ครับ นี่ผมอยู่กับหัวหน้าจอห์นนี่ครับ เออ ให้บรรยากาศแล่นมาดีกว่า พี่น้องมานี่มาเที่ยวหลายนะครับ มาให้กำลังใจหลายนะฮะ นะครับ เอาสิต๊อก เดี๋ยวซอยเวียกเริ่มมื้อนี้เด้อ เดี๋ยว ผมต้องให้เงินบ่ว่า 200 นี่ ให้ครับ เออ มื้อคืนผมว่าไว้บางเลยว่าบ่เมาแม่นบ่ให้หรือจังได๋ เออ แต่สัญญาผมเลยดิ เออ สัญญาบางไหนกันนะ แต่วันนี้ ว่าบ่ อย่ากลับคำเลย เออ ผมมาให้เรา บ่เมาหรือเมา บ่ได้เมา บ่ได้สิผม เออ พี่น้อง ดูแล คอมเมนต์ คอมเมนต์ใส่กันนะครับ ว่าผมต้องให้หมอบ่ครับ 200 คอมเมนต์มาเลยเยอะครับ ผู้สาวก็จะตาเหลือกให้ผมเนาะ ไป โอเค ไปอยู่พุ้นเด้อ เออย่างเดินดูความสะอาดเรียบร้อยทางหน้าร้านพุ้นเด้อ ต๊อก เฮ้ย ไปถ่ายอยู่หม่องร้านว่าบุญบี ครับผม บอกรถเขาปัดรถ กวาดหม่องจอดรถ สภาพ ครับ บ่เป็นหยัง เดี๋ยวจะเอาเงินให้ค่ากับข้าวอยู่แล้วครับ ก็ดูแลกันไปนะครับ ยังต๊อกก็เป็นทีมงานของจอห์นนี่ ทีมงานเสี่ยปุ๊นี่แหละครับ ม่วนๆนำกัน คนบ้านเดียวกัน ผมขอเป็นกำลังใจให้ทุกท่านทั่วประเทศที่เข้ามาชมคลิปครับ ขอเป็นฝากติดตามทีมงานผม น้องๆผมทุกคนด้วยครับ สวัสดีครับ